সুন্নতি অজু অইলো আপনে তুলা পানি দিয়া উজু করতায়। তুলা পানি বুঝইন নি? প্রায় মসজিদইনতো আল্লার শুকুর এখন ট্যাপ সিস্টেম অইছে। অউ অগু অওয়ায় আপনার হ গজবগু বন্ধ অইছে। অউ যে ঠেং ভিজানি আগে, আর ফুরকিন যতখানো আছে, ইতখানো পয়লা গিয়াউ আল্লায় দিলে বিসমিল্লা করি পাও দুইওখান নিয়া বুলানি অয়। ঠান্ডার সিজনো কম বুলাইন, গরমো তো আঁটু অন্তে গিয়া দেখবা লুঙ্গি আটাইয়া গিয়াউ ভাইসাব লামছইন, দাউয়া মারি গিয়াউ। আর উজুর বাদবাকি হাল কই, যুদি দারো মেসাব আনা মেসাব যা থাকো, আউলার লগে তুমিও বরবাদ, বেটার মুখর পানির ছিটায় তুমার মুখও ভিজি যাইবো। অবায় হুনউক্কা, আপনে মুখো যে পানি লইলা, আপনার মুখ ধুইয়া যে পানি ফুটা বাপ গেলো, এই পানিটা অইলো মায়ে মুস্তমল, আপনে ব্যবহার করা পানি, আপনার মুখ ধোয়া পানি, ইগুটিন যে আরেকজনর গত্র গেলো, ইকসিন বালা পানি গেলো না বাদ পানি? আপনারা মাতো না তুলা। খাইবায় নি? আমার মুখ ধোয়া পানি দেখি কুনু ভাইসাবরে গ্লাসো দিলেই না, খাইবায় নি? আমার আত অখান ধোয়া পানি কেউ খাইবায় নি? তে অউ যে আমি উজু করিয়ার, আর দারর হাবুইরে বরবাদ করিয়ার, ই উজু লইয়া নমাজো ইনো গিয়া যেবলা আমি আল্লাহু আকবার কইমু, আল্লায় এতে চাইবা না কিতা করবা, তুলা আন্দাজটা করি না। এরলাগি আমার বাপ ভাই অকল, আমার মা বইন অকল, এখন তুলা মা বইন অকলর উজু মুখায় যাই, দুইও মুখায়দি ওয়াজ করা লাগবো না কিতা? বেটিনও বওয়াত আছইন ঘরো, সারা যে, এরলাগি আমি যেনো যাই, ইনো গিয়ারলে বেটিন্তরে যতউ গালিয়াই, অইলে বেটিন্তে খালি ইখান কইন, নাইমাত মেসাবরে আনিও। অউ গালিয়াইয়াও ইখান বুঝবাইন বালা। অউ মা বইন অকলর তুলা ওয়াজ করি, মা বইন অকলর উজুর টাইমর গজব কিলা অখান কইলেই পয়লা। দেখবায় হকল পয়লা আপনার বড় বউ গেছইন, বড় জাল, তাইন আপনার গিয়া ফুরকিত দাঁত মাঞ্জি মাঞ্জি আপনার গিয়া লামছইন। এর বাদে মাজন বুয়াই যাইবা, এর বাদে ছোট ভাবি যাইবা, বাক্কা আল্লায় দিলে কয়েক ভাবি, এক কুল্লি লইবা, আর কইবা, "আইজ কিতা রান্ধি, আইজ তোর ঘরো কিতা বাক্কা রে?" 2 নম্বর কুল্লি লইবা, হেইন কইবা, "মাতিস না, আইজ লাই শাক।" 3 নম্বর হেইন কইবা, "মাতিস না, শাক খাইতে খাইতে দম যার।" ইতা খালি উজুর কুল্লির দোয়া। হুদ্দা কইয়ার না হাছা কইয়ার, কও না? ফুরকির ঘাটো গিয়া এই সমস্ত কারবার চলের আর উজু চলের। হে, অউ ইতা উজু লইয়া বুয়াই, তুমি ইনো নমাজর চাটিত গিয়া কুনু লাভ আছে নি? ইনো অতানি দোয়া, অজুর পানি, অজুর কুল্লি লইতে আপনে নবীজিয়ে হিকাইয়া দিতরা, "আল্লাহুম্মা আইন্নি আলা তিলাওয়াতিল কুরআন, জিকরিকা ওয়া শুকরিকা ওয়া হুসনি ইবাদাতিক।" নবীজিয়ে হিকাইয়া দিতরা, ইগু কিমান তো, ইগুর তো খবরও নাই বাবা, ইগু আর কিতা দোয়া করায়। ইগু যুদি পারো না, তে নবীজিয়ে হিকাইয়া দিছইন, তুমি কুল্লির পানি লইতায়, আর কইতায়, "বিসমিল্লাহির রহমানির রহিম" কইয়া কুল্লির পানি লইতায়, আর দিলে দিলে অখান আনতায়, "আমার তুতা দিয়া, আমার মুখ দিয়া যত গুনা করছলাম, আল্লাহ, এর উতা আপনে মাফ করিয়া তুমি নমাজর চাটিখানো আমারে নিয়া হাজির করো।" অখান দিলো আনতায়, অউ আপনার কুল্লির লগে অইয়া তিন কুল্লিয়ে আপনার মুখর সারা গুনা আল্লায় পানির লগে সফা। এরলাগি আমরার ইমাম হযরতে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি আপনার উজু করতে আল্লায় তানে অলা কশফ দিছলো যে বন্দায় উজু করের, তার উজুর পানির লগে কবিরা গুনা ধইয়া যার না সগিরা গুনা পানির লগে অইয়া যার, ইখান আপনার আবু হানিফা রহমতুল্লাহ আলাইহি তাইন চকুর সামনে আল্লায় জাহির করি দিলে। আমরার ওয়াজু যুদি শুদ্ধ অইযায়, সংক্ষেপ মাত মাতিয়ার, তা অইলে নমাজ জানিও নিষ্ফুল্লা। অউ গিয়া আপনে সুন্দর উজু করিয়া নমাজর মুসল্লাত উবাইয়া গিয়া যেমনে কইবা, "আল্লাহু আকবার", এতো হাছাউ দিলো আইবো, আমি আল্লার সামনে খাড়া, আমার আল্লারে অউ দেখিলাইতাম, আমি আমার আল্লার কুদরতর পাও আমার নাক আর কপাল লাগাইতাম। ইয়া আল্লাহ, আমি কিলা উবাইছি আমার আল্লার সামনে। ইয়া আল্লাহ, আমার কুনু নি ব্যতিক্রম অর। ইয়া আল্লাহ, আমি আমার আল্লার সামনে খাড়া অইছি রে বা, আমার আল্লার সামনে খাড়া অইছি, আমি আমার আল্লার সামনে খাড়া অইছি। আমরার ইতা আয় নি, তুলা মাতো না। নমাজো খাড়া অইলে আয় নি? আমরার আয়, দোকানো হিগুরে থুইয়া আইছলাম, কিগে নেরগি নি সারা বেগুন। হে, হিবায় থুইয়া আইছলাম, যা ভিড়, রুশে যাইগি, ইতা খালি হামদু পড়া অর, আর হবায় বইটা মারা অর। বলেন না, না, অইতা নমাজ দিয়া কুনু লাভ আছে নি বাবাই? হে, এলকু দেখিও প্রায় জাগাত, ইমাম সাবর যুদি কুনু নমাজো গলতি অয়, মেসাব থাকি লইয়া আনা মেসাব পর্যন্ত সাফিলা আস্তা মসজিদ তিন রাকাতো ইমাম সাবে সালাম ফিরাইলাইন যুদি একটা লুকমা পাইতায় নায়, বুঝিলাইও সারা দুনিয়ার আরশে মুআল্লাত, কেউ আল্লার ধারেদি নায়। লুকমা দিতা বুধু পাইছইন না। হাবুই বারে, কেউ আর ই নমাজর ভিতরে নাই। প্রায় জাগাত আর কিলা অয়। গত 2-3 দিন আগে এক ওয়াজো গেছলাম, গিয়া খবর পাইছি, আমারে গিয়া আল্লায় কইতরা, একারে ওয়াজর মজলিসো আসরর ইমামতিত তিন রাকাতো সালাম উলাম ফিরাইয়া শেষ, দোয়া অওয়ার বাদে অউ করে থাকিয়া আম এক মুসল্লিয়ে কইলা, "নমাজ তো মনো কয় তিন রাকাত।" অউ আস্তে আস্তে শুরু অইলো, জি অয়, অলা আমারও লাগের তিন, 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 অউ আর গেছে। এখন এরিয়ার দ্বারা অইছে, আম অকলেও তুলা চান্স পাইলিলে রে বা উমুস্তুল দিলাও মেসাব অকলর উপরে, ইবায়দি ব্যতিক্রম করিও না, বুঝছো নি? নিজরে সবসময় মেসাব অকলর মুখা মাতিতে তুলা হিসাবে, অউ লগে লগে এই কত মূল্যায়ন আছলা, কত মূল্যায়ন আছলা করে, ইতা একটা তাই লুকমা দিলা না, অউ তুমার, তুমি বেগর অউ অখান দি দাঁড়াইবি। তুমি আর মেসাবে সারায় সমান ই জাগার লাগি, ই জাগার লাগি যে মেসাব অউ অনো তুলা দায়িত্বআলা। এক আলিম বা আপনারার মাঝে যাইন সব থাকি বেশি জাননেআলা, এইন ঠিক ইমামর করে থাকার কারণ অইলো, ইমামর যুদি উজু যায় গিয়া হঠাৎ, তে নমাজ বাদ বাকি কন্ট্রোলিং করিয়া নিয়া হমাতা লইবার লাগিয়া, অউ আপনার খালি ঠেলইন ইমাম সাবর করে। মাসলা অইলো যে সঠিক মানুষ, যে আলিম থাকলে আলিম সাব থাকতা, আলিম অকল নাই, বস আমরা আস্তা আম অকলর মাঝে যার কিরাত এবং নমাজ শুদ্ধ, অউ মানষরে আনিয়া আপনে ইমামর করে উবা করাইতা। 3 নম্বর রাকাতো ইমামর যুদি উজু যায় গিয়া, তে বাকি হি রাকাত অউ করর নমাজ অখান নিয়া সম্পাদন করতা। ইতা করে খালি উবানি নায়, বউত বড় জিম্মাদারি আছে। কিন্তু মানুষ মাত্রে অ্যাক্সিডেন্ট হয়, হয় নি না? না, এর লাগিয়া যে উঠিয়া কইলিতায়, "মেসাব, তে তুমি কিতা করলায়?" মেসাবে হুনলা না, মেসাবে মানলা না, মেসাবে লুকমা দিলা না, অউ বারইয়া হুনবা এদিন, ইলা কুনু ফাউল অইযায় যুদি, আস্তা পথ খালি অউ আলোচনা যার, অউ অমুক মুলই সাব করে আছলা, অমুক হাফিজ সাব করে আছলা, দেখছো না নি? তানু ইতা খবর নাই, খবর নাই, তুমি কানো আছলায়? তুমার যুদি খবর আছলো, তে তুমি একটা লুকমা দিতায়। দুস্ত অকল আর আমার বুজুর্গ অকল, আমার মাত ফাতারে যার গিয়া, আমি আপনারার সামনে কওয়াত আছলাম, অজু অখানতা আমরা তুলা পানি দিয়া আইজ থাকি করার অভ্যাস করতাম পারমু নি? আমি এক হাদিস আপনারার সামনে পড়ছিলাম, আমার নবীজিয়ে ফরমাইতরা, "মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদে উম্মতি ফালাহু আজরু মিয়াতে শহীদিন", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আমার নবীজিয়ে ফরমাইতরা, ফসাদর জমানাত, ফিতনার জমানাত, আমার যে উম্মতে আমার মুর্দা এক সুন্নতরে জিত্তা করবায়, এক সুন্নতরে জিত্তা করবায়, 100 শহীদর সওয়াব আল্লায় তুমার নামায় আমলর মাঝে দান করবা। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি, সুবহানাল্লাহিল আযীম। আমার দুস্ত অকল, আমার বুজুর্গ অকল, আমার মা বইন অকল, অউ তুলা পানি দিয়া উজু, আর তুলা উজু আমি নমুনা কইতাম নি, কইন তে কইতাম। অউ অজু কইতরা, আপনে উজুর মাঝে সারা গুনা উজুর পানিয়ে নিবো গিয়া ধইয়া, আপনে অনো গুনার থাকি পাক আর সাফ অইবা। একমাত্র এক গুনা উজুয়ে নিতো পারতো নায়, উজুর পানিয়ে নিতো পারতো নায়। একটা গুনা, যে গুনাটা অইলো পরর হক। বুঝছইন নি মাতিকা? পরর হক যুদি তুমার বডির মাঝে থাকে, তে হে যতবিল দাবি ছাড়িতো নায়, অতক্ষণ পর্যন্ত এই গুনা তুমার থাকি মিটতো নায়। ইখান আমার মাত মাতিয়ার না, আমার আল্লায় কোরআন শরীফো ঘোষণা দিছইন, কইছইন, "আমি দুই গুনা মাফ দিব না।" একটা অইলো আমার জাতর লগে, আমি এবং আমার জাতর লগে যারা শরিক করবায়, শিরকি গুনা করবায়, এই মুশরিকরে আমি কখনো মাফ দিব না। আর 2 নম্বর অইলো পরর হক, হকদার অন্যর হক যাইন আত্মসাৎ করছো, হে যতবিল তুমারে মাফ দিতো নায়, আল্লার জাতে কইতরা তাইনও মাফ দিতা নায়। বহুত বড় কথা। আইজ আমরা বেপরোয়া পরর হক খাই, খাই নি না? না, যাই হোক, ফাতারে যাইবো গিয়া। আইজ আপনার বিষয় অকল আল্লায় খালি সামনে একটা বাদে আরেকটা দিতরা, যেগুত যাও অগুত মাতিতায়, কিন্তু আমি আমার দিশা ধরি বইছি যে তাইয়া ওবায় যাইবার চেষ্টা করিয়ার। অজু আপনার শুরু করবার আগে আপনে অউ পানি লইয়া পশ্চিম মুখা ফিরিয়া বইতা। তুয়া উচা জাগাত বইতা। আমরা ঘর বানাইছি লাখ লাখ টেকা দিয়া, আমরা ঘর বানাইছি, বাথরুম বানাইছি। ইতা তো আপনার বাথরুমর ওয়াজ বাক্কা কয় বছর আগে করছি, এলকুয়ার বাদ দিলাইছি। হুদ্দা ইতার আইজ আইছে প্রসঙ্গক্রমে কইলিয়ার, বিয়ার আগর কাম অইলো সুন্নত, বিয়ার আগর দুনিয়ার সুন্নত কইয়ার আর কি, যে আপনার বাথরুম না কমপ্লিট অইলে আপনার ফুয়ার বিয়া আপনার তারিখ এতে এক সপ্তাহ পিছলানি লাগলে পিছলিবো। কিতার লাগি বুলে বাথরুমর কাজটা থুড়া অসম্পূর্ণ রইছে। বড় বালা তো। বাথরুম মুসলমানর অইতো, বিয়ার লাগিয়া নায়। বাথরুম আপনার প্রত্যেক মুসলমানর, ফাকা দিয়া টাইলস দিয়া শর্ত নায়। আপনার ঘরর লগে প্রত্যেক মুমিনর, ওই যে আমরা বেটাইন বেটিন সারায় সাফিলা ফালি ফুরকি দিয়া জপ্পার জপ্পার করিয়ার, ইতা গোসল অইলো মকরু গোসল, মকরু গোসল। গোসল আপনে তুলা পানি দিয়া আওর জাগাত আপনে করতা, আপনে বেটা অইলে কিতা অইছে, আপনার লাগিয়াও মুস্তাহাব অইলো যে আপনে আপনার আওড়র মাঝে আপনার বদন শরীফ যেছাখানো ময়দানো বার করতা না, আপনে একজোড়া আবর সবর জাগাত বাপ ভাই অকলেও গোসলটা করতায়। ঠিক অলা মা বইন অকল তো আর খুলা মাঠো গোসল করা যাইবার কুনু কথাও নাই। এই বাথরুমটা বানানি অয় খালি বিয়ার আগে। ওই যেমনে বনলো একারে আগর রাইত, ওবায় মন্দি ফিন্দানি চলের আর হবায় আবর টাইলস আলায় জুরুম জারুম করের। বুলে, "জলদি কমপ্লিট কর, ও খাইল অইলে মহারানী আইয়া ইখানে অ্যাডমিশন লইতরা।" হ্যাঁ, ঠিক নি না? না, বেজার অরায় নি মাতে? হ্যাঁ, আচ্ছা, এক তিনটা দিন বাদে দেখবায় বাথরুমর ধারেদি কুনুগু নাই। খালি গিয়া ইনো কিতা করইন জানো নি? পেশাবে উশাবে ধরলে, অউ অনো গিয়া হামাইন বেকলাত পড়লে, আর না ই ধারেদি না ইখান তালা মারা। বুয়াই কইনা বেটি, নয়া কইনা বেটি এক তিন দিন বাদেউ কইতরা, "আম্মা গো, আমার ইতা বুঝছো নি, কুনুদিন আমি ইলা করছি না, বড় বুরা লাগে, আমি আর অউ বড় ভাবির লগে যাইয়ার গিয়া ফুরকিত।" অলিয়ে উঠিয়া কইলা, "যাও গো মাই যাও, অউ তো শেষ, বাথরুম তালা মারা।" ইনো বেটি আরাম পায় না, বউয়ে নয়া কইনা বেটিয়ে কইছে, তাই ইনো আরাম পায় না। ইনো আরাম পাইবো কিলা রে ভাই? ইগুনো হনো আরাম পাইয়া পাইয়া আইছে খুলা মাঠো। কিন্তু ইলাও জাগা আছে, আপনার মেয়ে আইয়া ঘরো হামাইছে, দুইও মুখে কইয়ার দেবা, খালি একটাইয়া মাতিয়ার না। ওয়াজ করতে মুড়ি মারি ওয়াজ করো না তে, তুমার বাদে কান্দো উঠি যাইবা। কইবা, "হিতাইয়া কইলায়, আর ইতাইয়া আমরা বউত বেটিন আছি, আমরা বাথরুম ছাড়া গোসল করি না, আমরার ওয়াজটা আর করলায় না।" হ্যাঁ, বউত বেটিন অকল আছইন, এরারে বাড়ি আপনে ঠেলাই ধাক্কাইয়াও আপনে ফুরকিত নিতায় পারতায় নায়, মগর সৎ খোঁজায় লিলায় পাঁচজন বেটিন পাইবায়, বাকি 95 আল্লায় দিলে ফুরকিত গিয়া লাই খেল খেলাইলে আরাম পায়। গোসল চলের অলা বাজারো, চলের নি না? না, খালি উজুর মাত থাকি ফাতারে গেছি। এর লাগিয়া এই বাথরুম যার আছে, আর বাথরুমর ওয়াজ আগেদি নিয়ার না, আমি আমার উজুত আইয়ার। অউ অজু আপনে বাথরুমো করউক্কা, আপনে আপনার ঘরো করউক্কা, ঘরর বারে করউক্কা, আপনে অজুখান করতে সময় পয়লা আপনে বউক্কা, অখান মনো করিয়া যে আমি নবীজির সুন্নত অনুযায়ী বইছি, অউ উচা খাট এখানো বউক্কা, পশ্চিম মুখা ফিরিয়া, পয়লা দুইও আত ধউক্কা, আমার মুখা চাউক্কা, দুইও আত কবজা পর্যন্ত ধউক্কা, আর কউক্কা, "বিসমিল্লাহির রহমানির রহিম।" আর মনে মনে দিলো আনউক্কা, "আল্লাহ, ই আত দিয়া কত কামাই বলাইছি, তুমি আল্লায় আমার আতর গুনাখানিন হরাও।" অনিন নিয়ত করিয়া দিলো আনিয়া তিনবার দুইও আতর কবজা পর্যন্ত তিনবার ধইলাও, ইয়াদ রাখিও, আতর যা গুনা আছলো, অউ তিনবারকুর আত ধোয়ায় সারা গুনা আল্লায় মিটাইলিছ। যে সময় কুল্লি লইবায়, তখন আপনে বিসমিল্লাহির রহমানির রহিম কইয়া কুল্লি লও, আর দিলর মাঝে আনো, "আল্লাহ, আমার ই জবান থাকি যত গুনা অইছে তুমি মাফ দেও।" অউ কুল্লির পানির লগে তুমার তিন কুল্লির লগে অইয়া তুমার মুখর গুনা সফা। নাকো পানি দিবায়, বিসমিল্লাহ কইয়া, আর অখান নিয়ত আনবায়, আল্লাহ, ই নাকে যত কাম বলাইছে, আল্লাহ তুমি এরতা মাফ করি দেও, নাকর গুনা সফা। এর বাদে যে সময় আপনে ডাইন আত ধইবায়, ডাইন আত ধইতে অখান নিয়ত আনো, আল্লাহ, ই আত দিয়া যে পরিমাণ কাম বলাইছলাম, এরুতা তুমি নাজাত দেও। অউ কইতরা আতর গুনা শেষ। বাউ আত ধইতে অলা নিয়ত করো। যে সময় আপনে মাথা মুসেক করবায়, আমার মুখা খিয়াল করো, মাথা মুসেক করতে, মাথা মুসেক জানি নি? মাথা মুসেক জানি নি? না, না, ইতা অউ সারায়ও খালি কইবা জানি। মাথা মুসেক তো যেমনে মারলাম, অবায়দি টান, হ্যাঁ, এক টানে মাথা মুসেক অইগেছে। মাথা মুসেক অউ দেখিলে কুয়া, আস্তা মাথা মুসেক করা সুন্নতে মুআক্কাদা। সুন্নতে মুআক্কাদা অইলো আপনার ইগু এক সুন্নত অইলো সুন্নতে গয়র মুআক্কাদা। গয়র মুআক্কাদা অইলো আপনে ই সুন্নত আমল করলে বড় সওয়াব, আর করইন না তে কুনু গুনা অইতো নায়। যেমন আসরর পয়লাকুর সুন্নত চাইর রাকাত পড়লে খুব সওয়াব, আর না পড়লে কুনু গুনা নাই। জি, এশার পয়লাকুর সুন্নত চাইর রাকাত, ইগুন অইলো সুন্নতে গয়র মুআক্কাদা। কিন্তু ভাই, ফজরর সুন্নত দুই রাকাত, জোহরর পয়লাকুর সুন্নত চাইর, এর বাদে জোহরর বাদর দুই, মাগরিবর নমাজর ফরজর বাদর দুই, এশার বাদর দুই, ইতা অইলো সুন্নতে মুআক্কাদা। ইগুন ছাড়ি দেওতে সাজা অইবো, ডান্ডা অইবো, ডান্ডা অইবো। ইগুন সুন্নতে মুআক্কাদা ছাড়িলে ডান্ডা অইবো। আমরা হুরু থাকতে পড়ছি, মাথার চাইর ভাগর এক ভাগ মুসেক করা ফরজ। মাত বুঝছইন? ফরজ। অইলকু খালি পরতা দিন অউ ফরজ অগু আদায় করতাম নি খালি উজুত? খালি ফরজ নি? আর ইতা যে হাল্লতে টান দেই, ফরজু বালা করি আদায় অর করি বুঝা যায় না। অউ দেখউক্কা, এতমেনানে নিতা আর মনো আনতা, আল্লাহ, ই ব্রেইন দিয়া যত কুটলি খেলাইছলাম, আরো কত মানষরে ধুকাবাজি করছলাম, আল্লাহ, এই মাথার ব্রেইনে যত নাফরমানি করছে, আল্লাহ, তুমি আমারে মাফ খান দেও কইয়া, অউ অলা আত নিতায়। অবা চাও। আতর আঙ্গুল আমার মুখা চাইবা, ইগু ব্যবহার অইতো না, এই বুড়ি আঙ্গুল ব্যবহার অইতো না, অউ হিসাবে আপনার নেওয়া লাগবো, কারণ ইগুন তো রাবর ডিপটি রইছে। কিন্তু ইয়াইদ রাখিও অনো ফাঁকো এখান মাত ছুটি গেছে। অবায় চাউক্কা, অউ আমরা উজু করিয়ার, আত ধইছি, আত ধইছি না নি? আত ধোয়ার বাদেউ, অবায় আমার মুখা চাউক্কা, আত ধোয়ার বাদেউ, অলা ঝাড়া মারিয়াউ আর আমি মাথা মুছেকো লাইগ গেলাম। ই যে ঝাড়াটা মারলাম, আমার আতো কুনু পানি আছিল? ইটা তো আমার ইস্তেমাল করা পানি, আমার আত ধোয়া পানি। অউ সময় আত অখান পানি তুলা ভিজানি লাগবো মাথা মুছেকর আগে, খিয়াল করিও। মাথা মুছেকর আগে অলা পানিত আত ভিজানি লাগবো। ভিজাইয়া আত ঝাড়া মারিয়া, অউ আমি নিতাম, অউ দেখউক্কা, অউ। অউ একবারে কর পর্যন্ত আইয়া, এখন আইবো অউ, অউ আতর গাতা। খিয়াল করছইন নি? এই দুই আঙ্গুল, এই দুই আঙ্গুল রইছে, এখন আমার অউ আঙ্গুলির কারবার। অউ আমি কান মুছেক করমু, আমরার কারবার অইলো, দেখবায়, অবায় এক টান মারিয়া কানো অলা কুচাইয়াগু মারলাম। হ্যাঁ, যেবায় লাগে লাগউক, কুচাইয়াগু অইলো, আর বাদে অইলো অবায় যে অউ একারে শেষ। অউ অলা যাইতো, কান মুছেক নবীজিয়ে হিকাইয়া দিতরা, অউ আইতো লাইনে লাইনে। এরপরে রইছে এই আঙ্গুল, রইছে না নি? অউ আমি কানর লতির উপর অউ অলা নিতাম, এক টান দিতাম। এখন রইছে ইকান আর ইকান। আতর অখান রইছে না নি? এখন আমার গর্দনা মুছেক, গর্দনা মুছেক কইতে সময় গর্দনা এখান অলা আতাই, গলা উলা ইতা আতাইতাম না। অউ জাগাটাত অলা আইতো, অউ দেখউক্কা, টনকা অলা আইতো। ইলা আইতো না, না গলা, আর গলাত আইন তে আর আপনে উজুরে বরবাদ করি দিছইন। খুব গুনা, গলা মুছেক নায়। আপনে অউ নিতা টনকা, অউ টনকা। মাত বুঝাইতরা নি? অউ তো শেষ অইগেছে। অউ অতা নিয়ত করিয়া অউ অলা বুন্দা মারি, অলা উজু করাত লাগইন জানি বাক্কা সময় যাইবো গিয়া। যাইবো না? মাতুক্কা না। আর গসব করবার লাইন পাইতা নায়, অউ যে পেশাব না তারা দুরিয়া হামাইয়া ডেলা লোয়াত একজনে এইনো গপ চলের, গপর সিলিম, আর যে বেটায় আপনার পেশাব করের, হি বেটায়ও বইয়া বইয়া গপ করের। আমরার কারবার অলা না নি? মসজিদর পেশাব উনার দারো যাইও আর কি, গেলে মিলে না তে মিলাইও, আমি মাতিয়ার যেতা, হ্যাঁ, ইনো হামাইতে ডাইন পাও হামার না বাউ পাও হামার, ইতার তো আর খবরও নাই। আর আপনার ইনো বইয়া বাদে যেবলা দেলা লইয়া উবাইছইন, অউ চাবিলা গপ চলের। ইবার বিবে কালিজিরা কেমন পাইছত? অউ অতা অইলো ডেলা লইয়া অতা আমল। বিরইন কেমন পাইছত? হ্যাঁ, ফরাস কেমন খেত করছত? অউ ইতা পেশাব উনাত খালি চলের। ইয়াদ রাখবা, এত বড় গুনা, পেশাব পায়খানাত হামাইতা আপনে খুব বাদ জাগা, আপনে দোয়া দুরুদ পড়িয়া হামাউক্কা, আর যতি তাড়াতাড়ি কাজ শেষ করিয়া, আমি পেশাবর মাত আইছে, এরলাগি তুলা কইলিয়ার, পেশাব উনাত হামাইবার আগে মুখো কুনু খাইবার বস্তু থাকলে অগুন ফালাইয়া হামাইতা। মুখো সুপারি থাকউক, আর বিড়ি সিগারেট থাকউক, অতা আগে সফা করিয়া এর বাদে আপনে হামাইতা। আমরার বউত কাস্টমার ইলা আছইন যে আপনার বিড়িত নাট পয়লা ধরাইও যুদি তে তার ইবাজু ক্লিয়ার অইতো নায়। বউত কাস্টমার ইলা আছইন, আপনারার ইবায় আছইন কিনা জানি না। ই বেটায় পয়লাউ কইবো, "হেই, পানি আছে নি?" ঘরো জিকাইবো। লে, "অয় আছে কি জানু দেখো," বেটিয়ে কইলি। "আগন মাইয়া দিন এলকু তুমার পানি বুইতাম নি?" বেটিয়ে আরেকখান কইলি। অউ এ কইলো, "মেসলাইট খানো," কারণ হগুনা অইলে বেটায় ইনো গেলে বাদে গিয়া বাজারো বেটায় তিমুকাত গিয়া কর, "আমার আর মাতিও না, আমি বিড়ি এগু না জ্বালাইলে আমার লেট্রিন ক্লিয়ার অয় না।" আর নবীজিয়ে ফরমাইতরা, তুমি হামাইবার আগে আল্লাহুম্মা ইন্নী আউযু বিকা মিনাল খুবুসি ওয়াল খাবাইস পড়িয়া বাউর পাও খান হারাইয়া গিয়া বইও, লগে লগে তুমার লেট্রিন পেশাব আল্লায় ক্লিয়ার করবা। হিগু জানে না, কয় হগুত ধরাইয়া গেলে বুলে তার ক্লিয়ার অয়। বেজার অইও না, বেজার অইও না মা, বুজুর্গ অকল, ইতা যে হাল ধরছে, এরলাগি দুস্ত অকল আর আমার বুজুর্গ অকল, উজুর থাকিয়া হিরিয়া গেছলাম গি ফাতারে আইয়ার আমি, অউ যে আপনার, অউ যে তরতিবে আপনে আমি, হ্যাঁ, মাথা মুসেক করলাম, কান মুসেক, অউ যে কানেদি অবায় আপনার ওভারেটার হারাইয়া, হবায় এগু ওয়ারলেস হারাইয়া, হ্যাঁ, হিন্দি গান হুনলাম, হিন্দি গান হুনলাম, আর উজু করার সময় ইয়াদ অইগেছে, আমি তো অউ কান দি গুনা করছি, হ্যাঁ, অউ লগে লগে অখান নিয়ত আনো, "আল্লাহ, আমার কান দি যত গুনা করছি তুমি মাফ দেও।" অউ কান মুসেকর লগে লগে আল্লায় কানর গুনা মাফ করি দিবা, মাথার গুনা মাফ করি দিবা। আর এর বাদে পাও যে সময় ধুইবায়, ডাইনর পাও, বাউর পাও, ইতা আপনার খালি বুলানি আর তুলা নায়, এ অতি দিন আপনার ধুইলে বালিয়ে খালি এমনে লাগি রইছে, ইতা ঘষাইয়া মাঞ্জি কুটি যুদি ধও না, তে পানিও হামাইতো নায়, উজু কান থাকি অইতো। আঙ্গুল খিলাইল করা মুস্তাহাব, পাও আতর আঙ্গুল উজুত খিলাইল করা মুস্তাহাব। অতা মুড়ি মারিয়া অজু শেষ করলায়, শেষ করিয়া এর বাদে আপনে পড়ো, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। পারলে সূরা ইন্না আনজালনা পড়ো। নবীজিয়ে ফরমাইতরা, বেহেস্তর আটখান দরজা ইমানর লাগি আল্লায় জন্নতো খুলিয়া দিবা। যাইন এইরকম উজু করিয়া, সুন্নতি তরিকায় উজু করিয়া পাঁচ ওয়াক্তর নমাজরে আদায় করবায়। এখন তো গুনা শেষ না নি উজুত। এখন গিয়া যে সময় উবাইমু আমি মুসল্লাত, এখন আমি বেগুনা হিসাবে উবাইমু নি না? না, আমার আল্লার লগে আমার তাল্লুক অইবো। এরলাগি আমি তুলা মাতলাম, নমাজ সম্পর্কে কইছলাম 5 মিনিট মাতিমু, গেছে গিয়া বউত সময়, এরলাগি আমারে মাফ দিবা, আমি মাতিলাইছি, ইগুন ইনশাআল্লাহ ফায়দা দিবো। আর গফ সফ অইতো না উজুর মাঝে, প্রয়োজন অইলে হ্যাঁ কি না কইতায়। হ্যাঁ, অনেক সময় জরুরত আছে, বেটি মানুষ হড়িয়ে খুজাইতরা আর নায় হুরুতায় ডাক দি জিকার, "চাবি কানো?" তুমি অউ সময় উজুত, অউ তুমি কইলেইতায় আর নায় ইগুন লটকাইল, ইনো কইলে কুনু বেড়া নাই। আর উজুর মাঝে গফ না। আর আমরা উজু করতে সময় বাফ ভাই অকলে দারর মানর গত্র বিলকুল কুনু পানির ছিটা যাইতো না, মুখ তো ইলা ধুইবার কুনু যুক্তিও নাই। হ্যাঁ, অজুর মাসলার মাঝে লেখিতরা, নরমাল ভাবে আপনে আপনার মুখো অলা পানি দিতা। ইনো বড়াত বড়াত করবার কুনু যুক্তিও নাই, ইলা বাড়ি মারবার কুনু যুক্তিও নাই। আপনে অলা পানি লইতা, লইয়া অলা ছাড়িতা, ছাড়িয়া আত দিয়া আপনে ঘষাইয়া ঠিক করতা। অউ যে কটার নিচ, ইখান বালা করি ইয়াদ রাখবা। অউ জাগা অখান হুকনা রয়, হুকনা রয়। আর এখন তো ঠান্ডার দিন আইছে, খালি কুনু সুরত উষা অইবো, খালি কুনু সুরত বড় ইম ঠান্ডা, হ্যাঁ, ইম ঠান্ডা নের গিয়া, ইখান হুকনা রয়তে শেষ, উজু অইছে না। এরলাগিয়া উজুখান সুন্দর করি করার আল্লায় আপনারারে আর আমারে তৌফিক দেউক, কউক্কা আল্লাহুম্মা আমিন। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। তুরা তুরা আগে দিয়া ভিতরে জাগা থাকলে ভিতরে মানুষ উবাত। তুড়া তুড়া ভিতরেদি হামাউক্কা বুঝদার অকল, আর বুজুর্গ অকলরে বইবার জাগা দেউক্কা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাই অকল, অউ গেল আমরার অজু। আর নমাজর লাগি সংক্ষেপ কইলাই, অবায় হুনউক্কা, নমাজো একটা বেমার খুব মারাত্মক, সইজদাত যাওয়ার বাদে পাওর কমপক্ষে একটা আঙ্গুল পশ্চিম মুখা রাখা অইলো ফরজ। আমরার সইজদা অগুন দেওয়ার বাদে সাইনজানি করেদি পাওয়েদি, হাল দেখবায় কত কিসিমে পাও তোয়া, আল্লাহ সুবহান। আর সইজদা থাকি উঠিতে যদি দুইও পাও উঠি যায় শূন্যে, সইজদা থাকি উঠিতে যদি দুইও পাও মাটি থাকিয়া খালি ছুটি যায় শূন্যে, এক লগে, তে লগে লগে আপনার নমাজ শেষ। আর কুনু অকলে কন্ট্রোল দিতা পারতায় নায়। কত বড় কথা। এর বাদে নমাজো সইজদাত, আবার কইয়ার, সইজদাত যাওয়ার বাদে পাওর, আমরা সইজদাত যাওয়ার বাদে পাও অলা খাড়া রয় না নি? অউ খাড়া রওয়াত কইছইন, জাতা মারিয়া অউ অলা পাওর আঙ্গুল পশ্চিম মুখা রইতো। সারা পারলে পশ্চিম মুখা রাখতাম, আর না অইলেও চাইরটা, আর না অইলে তিনটা, আর না অইলে দুইটা, আর না অইলেও একটা। একটাও রয় না তে। হ্যাঁ, বি জরুরত, মাজুর, এইন যুদি বেমার অইন, অসুস্থ অইন, এনর পাওর আঙ্গুল হিতাইয়া করার কুনু ক্ষমতা নাই, এনর লাগিয়া কুনু অসুবিধা নাই। কিন্তু বালাবালি মানু, যেলা মনো কয় ইলা কারবার করতাম না। নমাজো উবাইতে আগ পাওর আগ খর অউ অলা সুদা সুদা পাও রইতো, অবায় চাউক্কা। আমরার কারবার অইলো অউ অলা উবাই, অউ অলা। আগ বাজু অবায় দিয়া আর গুড়ি বাজু অতাইয়া। অউ ইলা নবীজিয়ে কইছইন না। এরলাগি দুস্ত অকল, আমার বুজুর্গ অকল, আমরা আলিম অকলর দ্বারস্থ অইয়া, ইতা আইজকুর ওয়াজো নমাজ সারা শিখানি যাইতো নায়। ইতা আপনার ট্রেনিংর মাধ্যমে নমাজ আপনারা হিকিতা, হিকিয়া নমাজ পড়িবা। অউ নমাজে ভাই, নমাজে সালাম ফিরাইবার আগে নমাজর উজরত আল্লায় জমিনো ঢালিয়া দিবো। কউক্কা সুবহানাল্লাহ। অউ যে হুনছলা কুলি বেটা, কুলি বেটারে আপনার ডাকাইতের ফালে আটকাইয়া কইছলা, জঙ্গলর মাঝে নিয়া তরোয়াল বার করছে আর কইছে, "মাল যা আছে দিলা।" কুলি বেটায় উঠিয়া কইলো, "দিলাইমু মাল, অইলে তুইন কাটিবার আগে একটা কাম করো, আমারে জীবনর শেষমেশ দুখান রাকাত নমাজ পড়বার সুযোগটা দিলাও।" ডাকাতির দলে উঠিয়া কইলা, "ও উচ্ছা, আরো হাড্ডি আর কল্লা দেখরে নি, ইতা সারায় জীবনর শেষমেশ দুই রাকাত নমাজ পড়িছইন, কেউররে নমাজে বাঁচাইছে না। তুইনও জানিয়া রাখিস, দুই রাকাত পড়লেও তুইন বাঁচিতে নায়।" তাইন কইলা, উঠিয়া কুলি বেটায় কইলো, "আমি বাঁচিবার লাগিয়া নমাজো যাইয়ার না, আমার জীবনর লাগিয়া, আমার জিন্দেগির লাগিয়া যুদি আমার শেষ অইযায়, তা অইলে আমার মৌলার কাছে তৌবা করতাম, আমার জীবনর সারা গুনার লাগি আমি মৌলার কাছে তৌবা করতাম, এর জন্য আমি দুই রাকাত নমাজো আমি খাড়া অইয়ার।" কুলি বেটায় নমাজর সালাম ফিরাইয়া যেমনে আইয়া সামনে হাজির অইছে, ডাকাইতে তরোয়াল অলা তুলা মারছে, মারতেউ আল্লায় তার তলোয়ার ধরিলাইছইন। ইন্না বাতশা রাব্বিকা লাশাদীদ। আল্লার ধরা বড় শক্ত রে ভাই। আল্লায় বইয়া বইয়া দেখতরা, হে জালিম, তুইন কত জুলুম আর সিতম করবে, কারণ বন্দা কুলি বেটার নমাজ আল্লার গেছে গ্রান্ট অইগেছে। লগে লগে অউ যেমনে আত তুলা মারলো, তার আতে আর তরোয়ালে অলা ডাট্টা, এখন আত ইখান কুনু মুখায় নিতো পারে না। লাগাইছে কান্দা আর কয়, "আর ইতা করতাম নায়, একবার তা মৌলার গেছে খুজিয়া আমার আতখান লামাও।" কুলি বেটায় কান্দা কুটাইতা দেখতে দেখতে কইলো, "আল্লাহ, আল্লাহ, তুমার গুলামরে তুমি এখান বার তা মাফ দিলাও।" কইতেউ আত লামি গেছে। আল্লায় কবুল করিলাইছইন। আত লামার বাদে হিরিয়া লইলিছে পিক আপ। হিরিয়া লইলিছে, লইতেউ আল্লায় ধরছইন যেমনে, অউ অনো শেষ, তার তরোয়ালদি কুলি বেটায় তারে কুল্লুন খাল্লাস করি দিছে। ই ডাকাতির কাম আজাই দিছে। দুই রাকাত নমাজর পাওয়ার আন্দাজ পাইছো নি? মাতো না কেনে? আইজ তুমি আমি কুনু মুখায় যাওয়া লাগতো নায়, খালি যে কুনু সমস্যাত পড়ো ভাই, পরীক্ষা আইছে, কুনু কায় কারবার করতায়, কুনু উপায় নাই, তুমি দুই রাকাত নমাজর শরণাপন্ন অইযাও। আমার আল্লায় কইতরা, নমাজ এবং ধৈর্যর দ্বারা তুমি যেন আমার সাহায্য তলব করো। আমার আল্লায় কইতরা, ও আমার গুলাম, ও আমার বান্দি বন্দারে, তুমরা আমার সাহায্য যুদি পাইতায় চাও, তা অইলে নমাজ এবং সবরের দ্বারা আমার সাহায্য চাও। আমরার এক নম্বর নাই ধৈর্য, আর নাই আল্লার গেছে চাই, চাওয়া তো নাই। আমরা দৌড় মারমু কুনবায়? তুড়া বেজুত ধরেতেউ বালা ডাক্তর কুনটা অকটার আগে পয়লা স্টেশন ঠিক করা অয়, অয় নি না? না, ইতা গরিব গারিব যাইন, যান আর কি বালাও নাই, আপনার হাইলাকান্দি টাউনো যাইবার, অউ এইন আপনার মেসাবর গেছে যাইবা, গিয়া তুড়া তেল পানি ভরা অতা আনবা, কুনু সুরত যুদি রইক্ষা পাইলাইন, তা অইলে পাইলাইলো, না পাইলে বাদে যাইতো। আর আমার লাখান বেআমল, আমি পয়লাউ কইমু ফোন লাগাইয়া, "অমুক চেম্বারো আছইন নি? আমার তো ওয়াইফর একটু একটু ডিস্টার্ব করের।" লগে লগে আপনার খালি তুড়া বেজুত আইতে, লগে লগে হুমকায় যাই গিয়া, যাই নি না, না মাতো না? গিয়া আপনার টেকা পয়সা উড়াইতে উড়াইতে যেবলা আপনার বেরোয়াজি গেলাম, অউ বেরোয়াজার বাদে যেবলা ডাক্তরেও কইলো, হকলতা খাইলিছে, বাল্ব একদম ফিউজ। বাল্ব কিতা অইছে? ফিউজ অইগেছে। বুলে, কুনু সুরত জুড়া তালি বর্ষ দিতায় পারবায় নি? বুলে, কুনু লাইন নাই। কইলো রে, ইতা বরাক ভ্যালির অগুইন্তে কইছইন, তারার থাকি বাবা বওয়াত গুয়াহাটিত আছে, তুমরা ফিউজ অইতায় পারো, কারণ বান্ডিল আছে। বুঝবায় নি? বান্ডিল আছে। এ টিকেট লাগা, লাগাইছে ফ্লাইটর টিকেট, ইমার্জেন্সি। গুয়াহাটিত গেছে, হিগে গিয়ারলে কয়, হিগেও আপনার চেক আপ করি উরি কয়, হকলতা ড্যামেজ। কইলো রে, এর থাকি আবো আছে হায়দ্রাবাদ, হ্যাঁ, বেলুর, আবো হনো লাগা টিকেট, হনো গেছে গিয়ারলে হিগে কইছে, অতি তাড়াতাড়ি বাড়িতে গিয়া পৌঁছো। কারণ এখন ইখানে আর রাখার আন্দাজা নাই, বাড়িতে গিয়া পৌঁছতে পারবায় কি না। অউ আস্তে আস্তে বাড়িমুখা, হকল ইলিম ফেল, অউ আস্তে আস্তে বাড়িমুখা আইয়া, অউ মসজিদর মেসাবরে, আর না এলাকার যে আলিম তুড়া গণ্যমান্য, অউ তানে গিয়া কইস তুড়া ইতা, আবো হে যার না। পয়সাআলা মানুষ, বেজার অইও না বা, ইলা কুনু ধনী কেউ থাকতে কইতাম পারিয়ার না। আমি কেউররে তো মেনশন করি মাতিয়ার না। আর ইতা খাসলত কেউরর থাকে যুদি, তে অউ খাসলত যাইতো করি আমি মাতিবার লাগি আইছি। ইনো বেজার কেউ অইলেও আমার কুনু অসুবিধা অইতো নায়, কারণ আমি কেউরর সুবিধা অসুবিধার লাগি আইছি না। হক যেখান কুরআন আর হাদিসর অখান আলোচনা করবার লাগিয়া, এবং না হক কিচ্ছু থাকলে অতা আমরা থাকি দূর অইতো। অউ মেসাবেও, মেসাব অকল কিতা করবা, পয়সাআলা মানুষ, অউ এরে এর খবর হুনার বাদে দৌড়াইয়া গেছইন, অউ জো করো, তুড়া কাইল খতমে ইউনুস এখান, আপনে ব্যবস্থা করইন, আর তুড়া দোয়া দুরুদ করইন, আমার তো এনর কন্ডিশন খুব খারাপ। অউ হবে লাস্ট পজিশন। আর আমার আল্লায় বইয়া চাইতরা রে বা। আমার আল্লায় পয়লা থাকি সারা চাইতরা আর কইতরা, "ও গুলাম, বেমার দিলাম আমি। আর এখান বার্তা আমারে কইলে না, এখান বার্তা আমার তাইয়া অইলে না। আমি যে আল্লায় বেমার দিলাম, অউ আল্লায় সেকেন্ডর লগে অউ বেমার আমি আবার নিতাম পারমু। হে গুলাম, তুই আমারে এখান বার্তা চিনলে না।" আল্লায় কুরআন শরীফো কইতরা, "وننزل من القرآن ما هو شفاء ورحمة।" আল্লায় কইতরা, সকল বেমারর শিফা অইলো কুরআনে পাক। আর সূরা ফাতিহা যে এক সূরা, ই সূরার নামউ একটা তো সূরাতুশ শিফা। তার মানে ই সূরা ফাতিহা সকল বেমারর দোয়াই। এখন মৌলানা আবুল সাবে যুদি সূরা ফাতিহা সুন্দর করি কারিয়ানা সুরে পড়িয়া দিয়া ফু দিয়া কইন, "অউ গ্লাস পানি নিয়া খাউক্কা, আল্লায় আরাম দিবা।" এলকুর জবানাত হকল মানে খাইবো নি, কও না? অউ মেসাবর সামনে অন থাকিয়া হরিয়া গিয়া কইবো, "এগুর অইছে ক্যান্সার।" তাইন আর রইস লাখান থাকিয়া, তান পানি বুলে হামদুর পানিয়ে বুলে ক্যান্সার কমতো, তো ভাই ফালাই দে, ফালাই দে। কারবার অলা। একিন হরছে, একিন আর বিশ্বাস হরছে, যার কারণে আইজ আমরা এত লাঞ্ছিত বঞ্চিত, যার কারণে আইজ আমরা অপদস্থ, মাল দৌলত আবাদে অবাধে খরচ করিয়ার, এলকুইলা বরাক ভ্যালির ডাক্তারখানা বওয়াত, আপনার ক্যান্সার নায়, আপনারে বানাইয়া লুটিয়া লইয়া যার, আপনার স্টোন নায়, আপনার স্টোন বানাইয়া কাটিয়া আপনারে বেঘরো করিয়া ছাড়ের, কারণ আপনে হউ আল্লায় আপনারে বেলাইনো নিছেগি। কারণ আপনে বেলাইনো, এরলাগি আল্লায় আপনারে হউ লাইন ধরাই দিছে। এরলাগি আমার বাপ ভাই অকল, আমার মা বইন অকল, নবীজির সুন্নতর উপরে যুদি আইজ থাকি আমল করিলাও, দেখবায় কুনু ব্যতিক্রমে কুনু মুকায় পাইতো নায়। একারে মউত আইবো, দেখবায় তুমার তনু তনাই বড় বালা রইবো রে ভাই। হযরত আমিরে শরীয়ত সানি রহমতুল্লাহ আলাইহি, হযরত বদরপুরি শেখ রহমতুল্লাহ আলাইহি, হযরত বাসকান্দির শেখ রহমতুল্লাহ আলাইহি, অতা অলি অকল কত বয়স্ক অইয়া দুনিয়ার জিন্দেগি ছাড়িলা, লাঠি এগু লাগলো না, কত সুন্দরে নমাজ আদায় করলা। অউ বৃদ্ধ অবস্থায় সুন্নত মোতাবেক জিন্দেগি ফালাইয়া আল্লার মেহমান অইয়া বিদায় লইলা। কিতার লাগি? তান তানর সুন্নত মুস্তাহাব, তান তানর শরীলর লগে ফিটিং আছলো রে ভাই। একটা মুস্তাহাবি আমলও ছাড়িছইন না, একটা সুন্নতও তান তানর জীবনে ছাড়িছইন না। আল্লায় সারা মেশিন আল্লায় অলা ওকে করি থই দিছে। আইজ আপনে আমি আল্লাহ, আল্লার রসুলর সুন্নত, আল্লাহ, আল্লার রসুলর হুকুম আর তরিকারে যুদি আমরা রাতখানো লইলাই, তা অইলে আইজ আমরার ই অপদস্থ অইবার কুনু কথা নাই। আমার দুস্ত অকল, আমার বুজুর্গ অকল, আমার দুস্ত অকল আর আমার বুজুর্গ অকল, আমি আপনারার সামনে কুরআনে পাক থাকিয়া এক আয়াত পড়ছি রে ভাই। এই আয়াতো আল্লাহ পাকে ফরমাইতরা, আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাইতরা, "وقضى ربك ألا تعبدوا إلا إياه" আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাইতরা, "ও মুমিন অকল, তুমিতাইন আল্লার মুখা রুজু অও, আল্লার এবাদত বন্দেগি করো, একমাত্র এবাদত কার করো? আল্লার এবাদত করো। আর তুমিতাইন তুমাতানর মা আর বাফর লগে ভালো ব্যবহার করো, এহসানর সহিত মা বাবার লগে ব্যবহারটা ভালা করো।" আমি এখন একটা বিষয়ে যাইয়ার, যে বিষয়টা আমার বউত এই 6 মাস থাকিয়া যে অবস্থান আমার সামনে আইয়া আজিছে, আমার জিন্দেগির মধ্যে দেখিয়ার, মা বাপ বিয়া দিবার আগ পর্যন্ত ফুয়ার গেছে আব্বা, আম্মা, মাই ছাড়া কুন্তা বুঝে না, বাপ বাজান ছাড়া কুন্তা বুঝে না ফুয়ায়। খালি বিয়া শাদি অইছে, এর বাদেও আস্তে আস্তে নাম ফুয়ায় বদলি লইছে। এখন আপনার আস্তে আস্তে কয় বুড়া আর বুড়ি, বুড়া আর বুড়ি। বেজার অইও না, আমরার অবায়কুর মাত মাতিয়ার আর কি, আমরার ইবায় অউ ভাষায়, অউ কথায় কথায় পয়লা তারে হিকায় তার বউয়ে, আইয়া কয়, "ই বুড়ির জ্বালা আমি আর জারিতাম পারিয়ার না, ইচক্কর নাইওর গেলে আর আইতাম নায়।" কিতা অইছে? মায়ে কিতা করইন তোরে? বুলে, "থাকতায় যুদি ঘরে দুয়ারে, তে না গিয়া দেখতায় কি হাল বিতে, রান্দা বাড়ার কুন্তার আমার টাইম নাই, খালি খেট খেট, খালি খেট খেট, তুমার এই বুড়ির জ্বালা জারবার উপায় নাই।" মা ফুয়ার সামনে যে সময় বউয়ে কর, তার মার কথা বুড়ি কইয়া বউয়ে কর, এতো কিন্তু কুনু কাউন্টার বেটায় ফুয়ায় দিছে না, দিতো বারো কিলা, কারণ তার মা এলকু চামড়া কুচ অইগেছইন, অইগেছে না নি? আর তার বউর মুখে খালি চিলিক মিলিক দের, তেল তেল করের, অউ সময় বেটির কথা অখান ফালাইবার নি, আপনারা কইন না, ফালাইবার নি বা নয়া নয়া বেটি কত সুন্দর বাছিয়া আনছে, এর বাদে খালি ইলা বেটি আনছে, ইলা নায়, লগে দুই গাড়ি আড়াই গাড়ি মালও আনছে, জীবনে যেতা হে দেখছে না, অতাও আইছে। ইনো আপনার মাতিতে একটা হিসাবে মাতা লাগবো না নি? হে, অউ আর মাতছে না কইছে। এখন কয়দিন যাইতে যাইতে হেও ডাকে, "বুড়িয়ে খাইলিছে নি?" ঘরো আইয়া হামাইয়া তার মার কথা কিতা কর জানো নি? "বুড়িয়ে খাইলিছে নি? বুড়িয়ে কানো?" বউয়ে কয়, "কি জানু, এখন তো তাইর তাও নিছেগি, এলকু আর অত ওয়াজ লাগে না। এখন মলঙ্গে তাইন তান তানু চালাইয়া যাইতরা। তানে তুলা ঠেলা মারি তাই দিলাইলি, আর তাইন তান ইবাজু চালাইয়া যাইতরা।" প্রায় বদরপুর যেকুয়া আপনারারে কইয়ার, বদরপুর যেকুয়া গেলে দেখবা যে বদরপুরর ঘরে ঘরে আপনার ভাড়াটিয়া মুসলমান অকল বওয়াত, বউ আর ফুয়া ফুড়িন লইয়া খালি হুরুতাগুন পড়াইতা ভাড়াটিয়া। খিয়াল করিও, বেজার অইও না, মাতে পড়াইতায়, সবে পড়ানির দরকার আছে। আমরার মানুষ উপরেদি, আমি পড়ানির বিরুদ্ধে মাতিয়ার না, কিন্তু লাইন ঠিক করিয়া পড়ানি লাগবো। আর নায় বাবা, বাদে বেলাইন যেবলা ধরবো, অউ লাইনো তুমি তুলাত যেগু লইয়া আইছো, ইগুরে আল্লায় অলা বেলাইনে তাও করবা, ইতা এটম বোমেও আপনার শরম পাইবো, অলা কাম বলাইবো ইগি। আর বলাইবো, বলাইতরা দেখিয়া। ইয়াদ রাখো ইমানদার মুসলমান, অউ যে আইছইন প্রায় জাগাত ইতা আমরার চিন পরিচয়। এখন মা আর বাপে বাড়িত খরচ আনি দেরা নাই, এরার দোয়াই পানি কররা নাই। একবারে তাই বেটি যেমনে জামাইরে কইছে, এখন হুরুতা বড় অইগেছে, ইগু আপনার বদরপুর যাওয়াও লাগবো, হনো গিয়া ভাড়াটি রইয়া হুরুতা পড়ানি লাগবো, হুরুতা মানু বানানি লাগবো। মায়ার বাজিয়ে তুমারে বানাইছলা মানু, বড় করছলা, এখন হে বেটায় তার হুরুতা মানু বানাইতো। অউ তুমি মরছো, অউ মুরব্বি মা আর বাপ, এখন আপনার শতকরা কইয়ার 90 জন মা বাপ বড় সিতমর মাঝে আছইন। এরলাগি আমি আইজ এই আয়াত পড়ছি, আর ইবার কইছি যতখানো যাইমু, হক অইলো এই ওয়াজ তুলিয়া ধরা, মানউক চাহে না মানউক রে ভাই, এর থাকি বড় দুঃখজনক আর কি অইতে পারে? নবীজিয়ে ফরমাইতরা, আল্লাহ পাকে কোরআন শরীফো কইতরা, আমি আপনারার সামনে আয়াত পড়ছি, অউ আয়াতো আল্লাহ পাকে ঘোষণা দিতরা, কইতরা তুমিতাইন মা আর বাপর লগে ভালা ব্যবহার করো। মা বাপ তাই দুইওজন বা একজন, দুইওজন অথবা একজন বৃদ্ধ অবস্থায় যদি দুইওজন থাকইন অথবা একজন থাকইন, তে এরার মুরব্বি অওয়ার বাদে মা বাপর মিজাজ থুড়া কড়া অইযায়, অয় নি না? না, টেঙ্গা মাতইন, ইতা আল্লায় বুঝছইন। এরলাগি আল্লায় কইছইন, এরা যদি তুমারে দুইওজন অথবা একজনে কুনু জাত কুনু মাত মাতিলেন, তুমার লগে কিচ্ছু করিলেন, তবুও তুমি তুমার মা এবং বাপর লগে উফ শব্দখানতাও তুমি কইও না। আমার আল্লায় উফিন ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা। আল্লায় কইতরা উফ শব্দখানতাও তুমিতাইন মা আর বাপর লগে করিও না। আইজ উফ, উফ আফ মারাইতায়, বাপরে ডাকে, "খানো, ভাইও, হতা করো, হতা করো।" এর বাদে আরো থুড়া আগুয়াই আমি। অউ যে গাঁও গল্লিত আপনারার ইবায় আছে কিনা জানি না, এখন আপনার জুম্মার বাদে যদি কুনু মসজিদো এলান অয়, বুলে, "হামসায়ার হকল থুড়া থাকিও, অলা এক ব্যাপার এগু আছে।" তো হামসায়ার হুরু বড় হকল থাকইন না? জি, মুরব্বি হকল বেশি থাকইন। বইলা, বইয়া আনলে মাত এগু উঠিল, উঠার বাদেউ পয়লাউ ফুয়ায় যেমনে দেখলো তার বাপ বওয়াত, "তুমি ইনো কিতা করতায়? তুমি যাওগি না?" পয়লাউ ফুয়ায় বাপরে কুদাম দের, কারণ হে ইনোর মুরব্বি, ছোটা বড়দারি করতো হে। দেখছে এখন বাজি ইনো বওয়াত রইলে আমি তো কল্লা ঘুরাইতাম পারতাম নায়। অউ পয়লাউ কয় বাপরে, "তুমি কিতা করতায়? যাওগি না, তুমি যাওগি।" অউ বাপে দেখলা রে, আধা গাঁওর মানষর সামনে আমারে কুদার, অউ আস্তে আস্তে তাইনও গেলাগি। অউ এখন হে অইলো ইনোর মুরব্বি। ইতা আপনারার ইবায় আছে কিনা জানি না, আমরার ইবায় ইতা আছে। তুরা তুরা আগেদি হরো না। লা, মসজিদর ভিতরে জাগা আছে ভাই, তুরা মানষরে জাগা দেউক্কা, বড় মকবুল জলসা, হের মারি মারি আগেদি ইনো আর কত বিল হরাইতাম, সারা মানুষ বইতা পারতরা না, ভিতরেদি যাউক্কা কিছু, ভিতরেদি যাউক্কা, সওয়াব পাইবা, পুরা সওয়াব পাইবা, ভিতরেদি যাউক্কা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার সোনা অকল, আমার মা বইন অকল, আমার বাপ ভাই অকল, ইয়াদ রাখিও, এক ফুটা দুধ, এক ফুটা যে দুধ মার খাইছো, জীবনর মাঝে এক ফুটা দুধ, সারা 70 বছর যুদি তুমি তুমার মার বাপরে মাথাত করি লইয়া ঘুরো, তা অইলেও জীবনে এক ফুটা মার দুধর বদলা অইতো নায়। যেদিন তুমি তুমার মার 10 মাস 10 দিন তুমার মার পেটো রইলায়, এক এক কুচির লগে মা উবাত থাকি বইছইন রে ভাই, ডাইন আতে বাউ আতে তুমার পেশাব পায়খানা সাফ করলা। ও আমার জোয়ান ভাই অকল, জোয়ান বইন অকল, ইতা খালি ফুয়াইন্তে যেন চেতাইন ইলা নায়, ইলা ফুড়িন্তেও মা বাফর লগে বড় অভদ্র ব্যবহার করইন, অভদ্র ব্যবহার করইন। এরলাগি এরা জানিলাও, খুব দেরি নাই। ও ছেলে অকল, ও মেয়ে অকল, হে বউজি অকল, যে বউয়ে, যে ফুয়ার বউয়ে তুমি তুমার শ্বশুর শাশুড়িরে তান ফুয়াত থাকিয়া তুমি লাঞ্ছিত বঞ্চিত করাইবায়, ইয়াদ রাখিও আল্লায় তুমার ঘরো অলা আওলাদ দিবো। এই আওলাদে তুমারে নাকে মুখে লাত্থি দিয়া, তুমারে অলা বেইজ্জত বেহুরমত করিয়া, তুমারে লাঞ্ছিত বঞ্চিত আল্লায় অউ আওলাদ দি তুমারে না করাইয়া, তুমার মউত আল্লায় দিতো নায়। এরলাগি আমার বাফ ভাই অকল, আমার মা বইন অকল, সোনার মা আর বাজানর, আপনার মার আর বাফর দোয়া এত মকবুল, যার কুনু সীমারেখা নাই। এক ঘটনা আনমু, আমার কথারে আমি আটাইবার চেষ্টা করমু। আমার বাফ ভাই অকল, আমার মার বইন অকল, ইয়াদ রাখিও, তুমার নমাজ এক মুখায় রইবা, তুমার রোজা এক মুখা রইবা, মার বাফর নাফরমান আওলাদ, তুমার দোয়া কবুল নায়, তুমার নমাজ কবুল নায়, তুমার রোজা কবুল নায়, তুমার সদকা কবুল নায়। যে আওলাদর উপরে তার মার বাফ বেজার, যে আওলাদর উপরে তার মার বাফ আপনার বেজার, ইগুর কুনু ইবাদত আল্লার গেছে কবুল নায়। এখন নাউজুবিল্লাহ। এখন আপনারা আন্দাজ করউক্কা, মা বাফ যুদি বেজার অইযাইন কুনু আওলাদর উপরে, তে ই আওলাদ আর আগেদি যাইবার লাইন আছে নি? নাই। আর কুনু আওলাদ যুদি আগেদি যাইতো চায়, তে হে তার মার বাফর দোয়া লইলাউক, মার বাফর দোয়া লইলাউক। আপনার মউত ইমানর উপরে নসিব অইতো নায়। যে মানষে মউতর সময়, যে মানষে দুনিয়ার জমিনো তার মার বাফরে দুখ দিলাইবায়। হযরতে আলকমা সাহাবী, যে আলকমা সাহাবীর ওফাতর টাইম আইলো, খিয়াল করিও, আমি সাহাবীর ঘটনা আনছি। হযরতে আলকমা সাহাবীর ওফাতর টাইম অইলো, সাহাবায়ে কেরাম অকলে দাঁড়াইয়া কইলা, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" আলকমা সাহাবীয়ে মাথা দিয়া না করইন, কইন কলিমা কইতা নায়। অউ সাহাবায়ে কেরাম অকলে ডর হামাই গেলো, যে সাহাবায়ে কেরাম অকলর অন্তরো অখান আইলো, এক সাহাবী অইয়া তাইন কলিমা গ্রহণ করইন না। লগে লগে নবীজির খিদমতো, আমি সংক্ষেপে কইয়ার, নবীজির খিদমতো গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আলকমা সাহাবীরে ইমানর তলকিন দেওয়ার বাদে তাইন ইমান কবুল করইন না।" নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লাম লগে লগে তশরিফ আনইন। আইয়াউ আলকমা সাহাবীর দারো আইয়া কইন, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" আলকমা সাহাবীয়ে মাথা দিয়া না করইন, কইন কলিমা কইতা নায়। নবীজিয়ে চিন্তা করলা, লগে লগে জিগাইলা, "ই আলকমার মা আছইন নি, বাপ আছইন নি?" লগে লগে দেখা গেল, খবর লইয়া, "মা আছইন, মা আছইন।" নবীজিয়ে ফরমাইলা, "অউ মারে কও, এই ফুয়ার উপরে তান কুনু দুখ আছে নি, কুনু দাবি দাওয়া আছে নি?" লগে লগে উঠিয়া মায়ে কইলা, "আমার ফুয়া বড় নেক, আমার ফুয়া বড় নেক আমল আলা, আমার ফুয়া বড় বালা, কিন্তু আমার একটা দুখ আছে, এই দুখ আমি কখনো ছাড়ব না।" নবীজিয়ে ফরমাইন, "ও আলকমার মা, তুমি আমি নবীর মুখায় চাইয়া এরুদা তুমি ছাড়ি দেও, আর আলকমা সাহাবীর ইমানর উপরে খাতিমা খান অই যাউক।" আলকমার মায় উঠিয়া কইলা, "এ আল্লার হাবিব, আমি যুদি আপনে হুকুম করইন, অউ পাড়র মাটি অউ পাড়ো নিয়া দিবার আমি দিলাইমু, কিন্তু এই দুখ আমার অন্তর থাকি আমি হরাইতাম পারতাম নায়।" বেশ বড় কিচ্ছু নায়। ঘরো আলকমা সাহাবী হামানির বাদে অউ বারে আর কি খুব তাইন ফুর্তি উর্তি করতা। আর ঘরো হামাইয়া আনলে যেমন মার সামনে তাইন এক মুখ আন্দাইর মুখা করি রইতা। বা তান বিবির লগেও তান মোটামুটি সুন্দরে আছলো, মার অন্তরো অখান আইলো, দেখরায়নি ফুয়া বারেও বালা, বউর গেছেও বালা, আমার গে খালি লগে তুড়া অউ এরুতা আর কিচ্ছু নাই। অউ দুঃখর কারণে, অউ দাবির কারণে আল্লার নবীর তলকিনও আলকমা সাহাবিয়ে গ্রহণ করতরা না। লগে লগে নবীজিয়ে ফরমাইন, "হে সাহাবি অকল, লাকড়ি কাটো, লাকড়ি কাটো, কাটিয়া অনো আগুনির তুপ ধরাও, আর আলকমার আত পাও বান্ধিয়া দকদকা আগুনিত ফালাও।" লগে লগে আগুনির তুপ করিয়া যে সময় আগুন আপনার দাম দাম করের, অউ সময় আগুনির তুপো নিয়া আত পাও বান্ধিয়া আপনার যে সময় ফালাই দিতা, অউ টাইমে লগে লগে আলকমার মায় উঠিয়া কইলা, "মার কলিঞ্জা, মার কলিঞ্জা।" কলিঞ্জা নানি? কেউ দিবায়নি ইলা আওলাদ? হায় রে বা মা, হায় রে বা মা, আওলাদে চিনলে না মা, আওলাদে বাপ চিনলে না। অউ মায় উঠিয়া কইলা, "ইয়া রাসূলুল্লাহ, এই আগুনিত আমার ছেলেরে জ্বলতে দিব না।" নবীজিয়ে ফরমাইলা, "এ আলকমার মা, তুমি যুদি যে দাবি রাখছো, এই দাবির হালতো আলকমার ওফাত অইযায়, আজীবন তুমার ছেলে জাহান্নামর আগুনিত জ্বলিবা। গতিকে তুমি দাবি ছাড়ি দেও যুদি, তা অইলে আজীবন তাইন জন্নতো যাইবা।" আলকমার মায় উঠিয়া কইলা, "হে আল্লার হাবিব, আপনে সাক্ষী থাকউক্কা, আমি আমার ছেলের উপরে থাকিয়া দাবি আমি ছাড়ি দিলাম, আর আল্লায়ও আলকমারে মাফ করিয়া দেউক্কা, আল্লায়ও আমার ছেলেরে মাফ করিয়া দেউক্কা।" অখান কওয়ার লগে লগে আলকমা সাহাবীর জবানেদি বার অইলো, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" কইয়াও আলকমা সাহাবীর ওফাত অইলো। আমার এই কথাটা কওয়ার উদ্দেশ্য অইলো, অউ এক ঘাট আছে নি না নাই? কও না, দুনিয়ার সারা ঘাট পাশ দিয়া যাইবায় গিয়া, কিন্তু এক ঘাট আছে, এই ঘাটো বাঁচতায় পারতায় নায়। নারায়ে তকবীর, নারায়ে তকবীর। মুফাসসিরে কোরআন হযরত মাওলানা মাহবুব আলম কাসিমি সাহেব, মুফাসসিরে কোরআন হযরত মাওলানা মাহবুব আলম কাসিমি সাহেব, মুহাদ্দিসে কবির হযরত মাওলানা মাহবুব আলম কাসিমি সাহেব। দ্বীনে ইসলাম। আপনারা যারা বারে উবাত, অউ সওয়াব পাইবায়, আমার চেহারা মুখে চাইয়া বালা লাগতো নায়। অনো আইও, মাহফিল লিস্টো নাম পাইবায়, জাগা আছে। আর আমি অউ আমার ওয়াজ আটাইলাইয়ার, হযরতে তশরিফ আনছইন, আমি আপনারার সামনে এক ঘটনা আনলাম। অউ মা আর বাপরে যুদি, অউ মা আর বাপর দোয়া লইতায় চাও, আর জন্নতো যাইতায় চাও, ইমানদার মুসলমান অকল, মরতে নবীজিরে পাইতায়। আমি এক মাত মাতিয়ার, খিয়াল করো, মউতর সময় ইমান নসিব অইতো, নবীজিরে দারো পাইতায়, কবরো গিয়াও নবীজি পাইলিতায়, আর হাশরর মাঠো নবীজির করে অইয়া ফুলছিরাতর ঘাট পার অইতায়। অউ অখনির নিয়ত আনিয়া এই আল্লার ঘরর ভিত্তি দেওয়া আপনারার নান? ভিত্তি দেওয়া নানি? মাতইন নাকি? অর্থাৎ খুঁটি গাড়া। আইজ অনো বইয়া পারবানি আল্লার ঘরর বাজেট অখান ঠিক করতা? তোরা মাতুক্কা। অউ পরীক্ষা লওয়া চলের, অউ যেন কইছলাম। একারে জান নাই, এইন কও না বুক ফুলাইয়া। কারণ আল্লার খাজানাত কুন্তার অভাব নাই। নবীজিয়ে ফরমাইন, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ।" আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। আমার নবীজিয়ে ফরমাইন, যে বন্দা উম্মতে জমিনো আল্লার